주누 어디가? 주누야 마트가 마트? 마트가 아니라 슈퍼잖아 주누 뭐 사러 가? 마트가? 주누야 엄마랑 같이 가야지 꺽 꺽 주누 신났네 주누 신났어요 주누 신났어? 뛰는거 봐 주누야 거기서 엄마랑 같이 가 이제 엄마랑 같이 가 주누 주누 뭐 해? 주누는 아줌마 집에 놀러 왔어? 아줌마 우와 날씨 좋다 날씨 좋다 주스 먹어 주누 먹어 우와 바람개비네 바람개비 사탕이네 바람개비 사탕 봐봐 응? 우와 빨주노초파람보 무지개 색깔인가? 봐봐 봐봐 우와 진짜 빙글빙글 돌아야지 우와 오오 знаю 엄마랑 같이 치 아멘